就慘啊啦！莊家一直跈𠊎人。哎喲，農家喊講啊，𠊎人愛爭氣啊！哎喲，到底係仰子啊？莊家一直跈𠊎人啊！ 去哪位咧？無定著，去哪位在麼个尋你哦？𠊎人兩個攏出來真久啊呢！到這猛啊猛爭氣，𠊎阿母啊一定真把心欸，驚𠊎人毋知會發生麼个危險欸。欸，敢講，係阿母个人攏無把心喲？ 等下𠊎阿姨轉來，佢定著會當著𠊎偷走起來欸。佢無啊！欸，𠊎人也無跟嘛。 𠊎毋知𠊎阿姨去哪位啊啦。 哦，乖啦，係賣無啦，係阿姨無定著在位咧尋你哦。 這包係，這包係，起風啊，𠊎試著飛啊哦！𠊎就像兜風款，飛到高高高。 欸，這風，嘛上過頭大啊啦！欸，𠊎手底線攏直線啊咧！ 喲呼！ 欸，上海啊，風上大啊啦！ 喲呼！ 阿姨！阿姨！ 哎喲，心肝寶貝仔啊，還係打無麼个啊，哈？ 阿姨，𠊎就傷忒了啦！ 風去哪位啊？這下壞啊，死無命啊！係仰做會開恁久？ 失禮，失禮啦，𠊎愛做事啊。 你愛做麼个事啊？ 阿姨，𠊎係九宮風神啊。風神哦，風神就係愛㧯風順帶大家。 啊，恁樣嘛係哦。 係啊，阿姨無在个時分，你敢有好好吹風啊？ 哦，有啊，該頭啊㧯兩個阿姊吹風啊。毋過，佢人也無介意。 毋係啦，風神阿姨，你好，因為𠊎人懶到真屋下，正無法度陪小風神尞。 細阿姊佢人無愛爭氣啊，佢人个阿姨嘛在屋下等佢人爭氣啊。 阿姨。 啊，細珍珠，係仰子啊？ 哎喲，𠊎目子得儕捽分著啦。 兩個細阿姊，你人正經好爭氣啊哦！來，𠊎送你人轉屋下。 哦，有一件事想愛過拜託你，愛拜託你去若食堂該借佢人个米粉還風機，愛拜託你去吹風。 啊，𠊎正經忒放氣啊咧！ 上海欸，上海欸啊！你在哪位啊？你真無死氣啊呢！欸！ 哎喲，𠊎這擺也死無氣个啦！哎呀！ 你个神仙哦！這下，你聽哦！唉，兩個一儕做到恁老漢打地啊！唉，實在哦，真生過無！唉， 兩儕好。 哎喲，兩個細妹子。係你好，𠊎係真毋好。 啊！係仰子大包包到盡兩粒目子忒？ 哈！仰子會恁？ 這乜係該个細風神啊！ 風號跈你一起點開啊，害著𠊎人。 欸，貴人來啊，坐在尾上呢。 啊！細風神！哎喲，這擺死無命啊啦！ 係人兩儕毋使驚，𠊎人係特來摎係人著相近个，摎風氣和蜜粉切得走啦。 這擺哦，𠊎一定會慢慢仔吹風哦。 哎喲，拜託啦，做好心个啦，風吼，若係恁一直毋來吼，這兜氣和蜜粉硬硬吹到山谷啊啦！ 吹風係𠊎人个責任，還請安心啦。 𠊎感覺𠊎人也係閃較遠一兜，正較妥當。 欸，有影哦！ 欸，啊！等𠊎，等𠊎啊！啊，救月啦，起風啊！ 啊，係若九月祈求講，樹頭个無尾青。欸，細人仔，係若廟坪，廟坪真多人呢！喂，阿叔， 阿叔啊！ 嘿嘿，去走啊！哦？啊，喏。啊哈！哎，哦？呀！好啊，寶貝，差不多啊哦，愛轉來啊哦。 後一擺，𠊎也會過來尋係人尞哦。好啊，好啊。欸，毋過，𠊎人愛仰子做？哦，就用花布滾做醃好好啊。若係𠊎想係人，𠊎就會吹風。恁係一垤花布滾，熱熱咧。恁𠊎人就會用做扶桑啊哦。 細風神，正來尞哦，記得𠊎人个花布滾搖等哦。哦，記得哦。正來尞哦，𠊎會記得轉來尋係人爽哦。正來尞哦。細人仔，係仰子啊？ 𠊎想𠊎阿姨啦。係阿姨，係去真遠、真遠个所在係無？可惜，其實𠊎阿姨已經無在啊，佢舊年破病過身啊。哈！𠊎實在真生心酸細風神啊！若係𠊎嘛會用過攬一下𠊎阿姨，啊毋知乜係幾好咧啊！細人仔，啊，手棍，手棍過飛走啊！𠊎來撿，你等𠊎哦！啊，愛細義哦！真經有撿著，毋過該搭過飛走啊！ 花布棍，花布棍，𠊎提過走啦。 啊？啊？明明佢就飛走啊！啊？細風信！哈，阿姨婆，真經有細風信呢！ 哦，可惜嘛，無人大聲啦。若吵著隔壁屋邊吼，對人就會真歹勢啊啦。